ఇక్కడ చిన్న స్టార్ ఇచ్చారు చూసారా, అంటే ఏంటి, వాటర్ డస్ట్ వెళ్ళిపోతే మాత్రం వాళ్ళు దాన్ని ఏమీ రిప్లేస్ చేయరు వారంటీలో. మనకి టైపింగ్ చేసేటప్పుడు యాక్యురసీ ఇంపార్టెంట్ అండి, స్పీడ్ ఆటోమేటిక్గా తర్వాత అదే వస్తుంది. 112 వర్డ్స్ పర్ మినిట్ ఫస్ట్ ప్లేస్ వచ్చింది. హాయ్ ఫ్రెండ్స్, బాగున్నారా? మీలో ఎంతమంది మెకానికల్ కీబోర్డ్ యూస్ చేస్తున్నారో, ఎంతమంది మెంబ్రేన్ కీబోర్డ్ యూస్ చేస్తున్నారో కింద కామెంట్స్లో పెట్టండి. ఈరోజు వీడియో టీవీఎస్ గోల్డ్ ప్రో అని ఒక ఎక్సలెంట్ బడ్జెట్ మెకానికల్ కీబోర్డ్. ఈ బాక్స్ మీద మీరు చూస్తే పైన టీవీఎస్ లోగో కనబడుతుంది, కింద గోల్డ్ ప్రో అల్ట్రా రెసిస్టెంట్ కీబోర్డ్ అని దాని పేరు కనబడుతుంది. అండ్ కింద బాటంలో ఎన్హాన్స్డ్ 80 మిలియన్ స్ట్రోక్స్ అని కనబడుతుంది. అంటే ప్రతి ఒక్క కీని మనం 8 కోట్ల సార్లు నొక్కినా ఏ ప్రాబ్లం రాకుండా ఉంటుందన్నమాట. అంత రగ్గెడ్ కీబోర్డ్ ఇది. ఇంకా దీని గురించి ఇక్కడ చూడండి, వాటర్ స్ప్లాష్ చేస్తున్నట్టు ఇక్కడ దీని మీద ఉన్నది బొమ్మ మీద, దీని వాటర్ రెసిస్టెన్స్ అనుకుంటారేమో, వాటర్ రెసిస్టెంట్ అయితే కాదు, అది జస్ట్ బొమ్మ. ఎందుకంటే దీంట్లో యూజ్ చేసిన కీస్ వచ్చేసి కైల్ బాక్స్ వైట్ స్విచ్చెస్ అని చెప్పి, అవి వాటర్ పోసినా కూడా సైడ్ నుంచి కిందకు వచ్చేస్తాయి అనమాట. అంతే, అది కీస్లో ఇరుక్కుపోయి కీస్ తుప్పుపట్టేసి పాడైపోకుండా ఇది ఉంటుంది దానికి, కైల్ బాక్స్ స్విచ్చెస్కి. సో అందుకని దాని మీద వాటర్ పోసినట్టు అలా పెట్టారు, కానీ ఇది వాటర్ రెసిస్టెంట్ కాదు. దీని గురించి బేసిక్గా కీబోర్డ్ ఓపెన్ చేసిన తర్వాత మీరు చూస్తే ఇది బేసిక్గా 104 కీస్ కీబోర్డ్. ఇది బాక్స్ వెనకాల ఇంకా డీటెయిల్స్ ఉన్నాయి చూడండి. డస్ట్ రెసిస్టెంట్, వాటర్ రెసిస్టెంట్, టాక్టైల్ మెకానికల్ స్విచెస్ యూస్ చేస్తుందని వెనకాల మెన్షన్ చేస్తుంది. ఇది కంపాటబుల్ ఆపరేటింగ్ సిస్టమ్స్ కూడా ఇక్కడ మెన్షన్ చేశారు చూడండి. విండోస్లోనేమో అవి యూనిక్స్ అండ్ లినక్స్తో కూడా కంపాటబుల్ అన్నమాట. ఇది దీని మీద ప్రైస్ అయితే ఇక్కడ 3,995 అని మెన్షన్ చేస్తుంది. కాకపోతే నాకు ది ఐటీ డిపో అనే కంపెనీ నుంచి పర్చేస్ చేశాను నేను, అక్కడ నాకు ఇది 2,500కే వచ్చింది. ఇక్కడ దీని ఇంకా డీటెయిల్స్ మెన్షన్ చేశారు చూడండి. ప్లగ్ అండ్ ప్లే యూఎస్బి కనెక్షన్, స్ట్రాంగ్ టిల్ట్ లెగ్స్, వాటర్ అండ్ డస్ట్ రెసిస్టెంట్, బ్రైట్ అండ్ బోల్డ్. ఇక్కడ ఇంకా దాని ఫీచర్స్ అన్నీ మెన్షన్ చేశారు చూడండి. లేజర్ ఎచ్డ్ డ్యూరబుల్ కీస్, 80 మిలియన్ స్ట్రోక్స్, బ్రైట్ అండ్ బోల్డ్ కీ క్యారెక్టర్, వాటర్ అండ్ డస్ట్ రెసిస్టెంట్. ఇక్కడ చిన్న స్టార్ ఇచ్చారు చూసారా, మీరు గమనించారా? అంటే ఏంటి, వాటర్ డస్ట్ వెళ్ళిపోతే మాత్రం వాళ్ళు దాన్ని ఏమీ రిప్లేస్ చేయరు వారంటీలో. మనకి జస్ట్ రెసిస్టెన్స్ అని అన్నారు అంతే, వాటర్ అండ్ డస్ట్ ప్రూఫ్ కాదనమాట. అండ్ స్ట్రాంగ్ టిల్ట్ లెగ్స్, ఇప్పుడు చూపించిన టిల్ట్ లెగ్స్, దాని కీబోర్డ్ని ఇంక్లినేషన్ మార్చుకోవడానికి, ప్లగ్ అండ్ ప్లే యూఎస్బీ కనెక్షన్, 1.5 మీటర్ యూఎస్బీ కేబుల్, 1 ఇయర్ వారంటీతో వస్తుంది. దీని లెంత్ వచ్చేసి 47.5 సెంటీమీటర్స్, విడ్త్ వచ్చేసి 17.8 సెంటీమీటర్స్, అలాగే హైట్ వచ్చేసి 3.4 సెంటీమీటర్స్. ఈ కీబోర్డు చాలా పెద్దగా ఉంటుంది. మీరు ఇది కొనేటప్పుడు కొంచెం జాగ్రత్తగా చూసి, మీ కీబోర్డ్ ట్రే ఉంటుంది కదా, ఆ ట్రేలో సరిపడా ప్లేస్ ఉందో లేదో దీని డైమెన్షన్స్కి అది చూసి మీరు కొనుక్కోండి. ఎందుకంటే జనరల్గా మనకు దొరికే మెంబ్రేన్ కీబోర్డ్స్ అన్నీ కూడా చాలా ఫ్లాట్గా ఉండి చాలా చిన్నగా ఉంటాయి అన్నమాట. దాంతో పోలిస్తే ఆల్మోస్ట్ డబుల్ సైజ్ ఉంటుంది ఇది. దీని వెయిట్ కూడా మీకు చూపిస్తున్నాను చూడండి పక్కన. ఇది సుమారుగా 1 kg బరువు ఉంటుంది ఈ కీబోర్డ్. ఈ కీస్ మీద ఉన్న లెటర్స్ ఉన్నాయి చూసారా, ఇవి లేజర్ ఎచ్డ్ ప్రింట్స్ అనమాట. ఇవి అంటే ఇవి మన ప్రింట్ పైన పెయింట్తో ప్రింట్ చేసినట్టు కాదు. ఇది ఎన్ని రోజులు యూజ్ చేసినా కూడా ఇవి పోవు. ఈ పైన వచ్చేసి మీకు జస్ట్ 3 లైట్స్ ఉంటాయండి దీంట్లో. ఇవి ఏంటంటే నమ్ లాక్, క్యాప్స్ లాక్, స్క్రోల్ లాక్, అంతే, ఆ 3 ఉంటాయి లైట్స్. ఇంకా ఇదేమీ ఫ్యాన్సీ కీబోర్డ్ కాదు, RGB కీబోర్డ్ లాంటిది ఏం కాదు, కాకపోతే సాలిడ్ కీబోర్డ్ అనమాట. ఈ కీబోర్డ్ కంప్లీట్గా ప్లాస్టిక్తో తయారైంది. దీని వెనకాల చూస్తే మీకు ఈ ఫీట్ ఉంటాయి. ఇవి మీరు కీబోర్డ్ని కొంచెం పైకి రైజ్ చేసుకోవడానికి, ఇలా ఫ్లాట్గా కాకుండా ఇలా కంఫర్టబుల్గా ఉండేటట్టు పెట్టి టైప్ చేసుకోవడానికి ఈ ఫీట్ ఉంటాయి 2 వైపులా. అలాగే మీరు కీబోర్డ్ ప్లేస్ చేసిన తర్వాత డెస్క్ మీద అటు ఇటు కదలకుండా ఈ కింద రబ్బర్ ఫీట్ ఇచ్చాడనమాట. ఇవి రబ్బర్, ఇవి ఏంటంటే అలా అతుక్కుపోయినట్టు ఉండిపోతుంది కీబోర్డ్ని మనం ఇలా డెస్క్ మీద పెట్టినప్పుడు. ఇది టైప్ చేసేటప్పుడు కూడా చాలా కంఫర్టబుల్గా ఉంటుంది. ఎందుకంటే మీకు దీంట్లో కైల్ బాక్స్ వైట్ స్విచ్చెస్ అని చెప్పి చాలా కంఫర్టబుల్ స్విచ్చెస్ ఇచ్చాడు దీంట్లో. టీవీఎస్ గోల్డ్ ప్రో మాత్రమే.
టీవీఎస్ గోల్డ్ ప్రైమ్ అని ఇంకో కీబోర్డ్ ఉంది, దాంట్లో అయితే లీనియర్ స్విచెస్ ఇచ్చాడనమాట. అవి డిఫరెంట్, కైల్ బ్రాండ్వే లీనియర్ స్విచెస్ ఇచ్చాడు. జనరల్గా మీకు కీబోర్డ్స్ 2 టైప్స్ ఉంటాయని చెప్పాను కదా, ఒకటేమో మెంబ్రెయిన్ కీబోర్డు, ఇంకోటి వచ్చేసి మెకానికల్ కీబోర్డు. మెంబ్రెయిన్ కీబోర్డ్స్ మనకి చీపెస్ట్ కీబోర్డ్స్ 150-200 కూడా దొరుకుతాయి మార్కెట్లో. కాకపోతే అవి ఎక్కువ రోజులు మన్నవు అనమాట. దాంట్లో రబ్బర్ డోమ్ లాంటిది ఒకటి ఉంటుంది, మీరు ఓపెన్ చేస్తే కీబోర్డు మీకు కనబడుతుంది రబ్బర్ డోమ్ లాంటిది. అవంతా ఇండివిజువల్ మెకానికల్గా ఏమీ ఉండదు అనమాట, కాంప్లెక్స్గా ఉండదు. అది ఒక్కసారి పాడైందంటే, ఒక కీ పోయిందంటే పోయినట్టే, ఇంకా అది పనికిరాదు, దాన్ని రిపేర్ చేయడానికి కూడా చాలా కష్టం అనమాట. కానీ ఈ కీబోర్డ్లో మెకానికల్ కీబోర్డ్ ఏంటంటే, ఒకసారి మీరు మంచిది కొంటే కనుక మీకు అట్లీస్ట్ 5 years అన్నా ఖచ్చితంగా మన్నుతుంది. అందులో ఈ కీబోర్డ్ నేను యూఎస్బీ ఇంటర్ఫేస్ కొత్త కంప్యూటర్ కొన్నాక యూఎస్బీ ఇంటర్ఫేస్ లేక ఆ యూఎస్బీకి ఒక డాంగిల్ కూడా కొన్నాను, PS2 టు యూఎస్బీ కన్వర్టర్ అని ఒక డాంగిల్. అది కొని దాన్ని పెట్టి యూజ్ చేశాను, కానీ డాంగిల్ మాటికి పాడైపోతుంది. అందుకని ఈ డాంగిల్కి ఈ ప్రాబ్లం వస్తుందని చెప్పి నేను ఆ PS2 మోడల్ టీవీఎస్ గోల్డ్ కీబోర్డ్ని పక్కన పెట్టేసి ఇది యూఎస్బీ ఇంటర్ఫేస్తో ఉన్న కీబోర్డ్ పర్చేస్ చేశాను అనమాట. అయితే నా దగ్గర మామూలు కీబోర్డ్ కూడా ఉన్నది టీవీఎస్. చూడండి, మీకు డిఫరెన్సెస్ చూపిస్తాను. నా దగ్గర చాలా కీబోర్డ్స్ ఉన్నాయి, సుమారుగా 20 years నుంచి టైపింగ్ చేస్తున్నాను కదా, సో కొంచెం అవగాహన ఉందన్నమాట వీటి మీద. ఇది టీవీఎస్ గోల్డ్ అంతే, టీవీఎస్ గోల్డ్ ప్రో అలాంటిది ఏమీ లేదనమాట దీని మీద. టీవీఎస్ గోల్డ్ ప్రోకి డిఫరెన్స్ వచ్చేసి, టీవీఎస్ గోల్డ్లోనేమో లాంగ్ హువా అని బ్లూ స్విచెస్ ఇస్తాడనమాట. మీకు పక్కన ఇమేజ్ చేస్తున్నాను చూడండి, ఒకటేమో బ్లూ కలర్లో ఉన్నదేమో మీకు స్టెమ్ అనమాట, అది బ్లూ కలర్లో కనపడుతుంది. అది మీకు ఈ బాక్స్కి ఎలా ఉన్నదో ఈ నార్మల్ స్విచెస్కి ఎలా ఉన్నదో డిఫరెన్స్ మీరే చూడండి. బాక్స్ వైట్ స్విచెస్లోనేమో బాక్స్ షేప్లో ఉంటుంది. ఈ బాక్స్ వైట్లోనే చాలా మోడల్స్ ఉన్నాయి, మళ్ళీ బాక్స్ రెడ్స్ అని, బాక్స్లోనే మళ్ళీ జేడ్ అని, ఇలా చాలా రకాల స్విచెస్ ఉన్నాయి, కైల్ కంపెనీ. ఇవన్నీ కూడా ఒక్కొక్క దానికి ఒక్కొక్క యూనిక్ ఫీచర్ అనమాట. కాకపోతే బేసిక్గా కీబోర్డ్స్లో 2 different types ఆఫ్ కీబోర్డ్స్ ఎలా ఉంటాయో, మెకానికల్ కీబోర్డ్స్లో కూడా ఈ కీస్ ఉన్నాయి కదా మనం నొక్కుతాము, ఈ కీస్ కింద యూజ్ చేసే కీస్లో కూడా చాలా రకాలు ఉన్నాయి. ఎవరి ఇంట్రెస్ట్ని బట్టి వాళ్ళు పర్చేస్ చేసుకుంటారు, బాగా ఇన్డెప్త్ నాలెడ్జ్ ఉన్నవాళ్ళు. కాకపోతే మెకానికల్ కీబోర్డ్లో ఉన్న కీస్ కూడా బేసిక్గా 3 రకాలుగా ఉంటాయన్నమాట. ఆ 3 రకాలు ఏంటంటే క్లిక్కీ స్విచెస్, టాక్టైల్ స్విచెస్, మూడోది వచ్చేసి లీనియర్ స్విచెస్. క్లిక్కీ స్విచెస్ అంటే ఏంటి, మనం నొక్కినప్పుడు మనకి బటన్ నొక్కినట్టు మనకి చిన్న ఫీల్ వస్తుంది అనమాట, తెలుస్తుంది, బంప్ వచ్చినట్టు ఇలాగా కిందకి వెళ్ళినట్టు ఇలా వస్తుంది, ఒక బుడుపు మీద నొక్కినట్టు. మనకి పాతకాలం మొబైల్స్ ఉన్నాయి, మీకు గుర్తుందో లేదో, 1100 నోకియా కానీ ఆ టైంలో వచ్చినప్పుడు మనం బటన్ నొక్కినప్పుడు టిక్ అని సౌండ్ వచ్చేది, మనకు నొక్కినట్టు కూడా చూడకుండా కూడా T9 డిక్షనరీలో ఇలా చూడకుండా నొక్కేసేవాళ్ళం. ఎందుకు, అది రిజిస్టర్ అయిందని మనకి తెలిసిపోతుంది అనమాట సౌండ్ ద్వారా అండ్ ఒక చిన్న ఫీడ్బ్యాక్ ద్వారా. ఈ సెకండ్ది వచ్చేసి టాక్టైల్ స్విచెస్. దీంట్లో నొక్కినప్పుడు సౌండ్ ఉండదు, నొక్కినట్టు మాత్రం తెలుస్తుంది, ఆ బంప్ అనేది వస్తుంది. స్పెషల్గా సౌండ్ క్రియేట్ చేయడానికి మెకానిజం ఏమి ఉండదు దాంట్లో. టాక్టైల్ స్విచెస్ వచ్చేసి చెర్రీలో అయితే చెర్రీ MX బ్రౌన్ అంటారు వాటిని, క్లిక్కీ స్విచెస్ వచ్చేసి చెర్రీ MX బ్లూ అంటారు అనమాట. ఈ టాక్టైల్ స్విచెస్లో వచ్చేసి నొక్కినట్టు తెలుస్తుంది కానీ బ్రౌన్ స్విచెస్ చెర్రీ MXలో, కానీ మనకి క్లిక్ అనే సౌండ్ రాదు, సో కొంచెం నాయిస్ తక్కువ. క్లిక్కీ స్విచెస్ బాగా నాయిస్ ఎక్కువ, టాక్టైల్ స్విచెస్ ఏమో కొంచెం నాయిస్ తక్కువ. థర్డ్ వెరైటీ వచ్చేసి లీనియర్ స్విచెస్ అంటారు. చెర్రీ MXలో రెడ్ కలర్ అనమాట. అవి రెడ్ స్విచెస్ నొక్కినప్పుడు మనకి కింద దాకా మనకి ఎలాంటి బంపు రాదు, ఏమీ ఉండదు, జస్ట్ మామూలు ఏదో అలా నొక్కినట్టు అనిపిస్తుంది అంతే. మెంబ్రెయిన్ కీబోర్డ్స్ ఎలా ఉంటాయి అలా ఉంటుంది. ఈ మూడాటిల్లో కల్లా రెడ్ కలర్వి లీనియర్ స్విచెస్ అనేవి చాలా సైలెంట్ అనమాట. ఈ కీబోర్డ్ గురించి మాట్లాడుకుంటే దీంట్లో మనకి బాక్స్ వైట్ స్విచెస్ అని ఇచ్చారు. అది మనకి రిజిస్ట్రేషన్ ఎంత, కీ నొక్కినప్పుడు 45 grams ఫోర్స్ పడుతుంది అనమాట. దాని మీద మనం ఆ కీని నొక్కి అది యాక్టివేట్ అవ్వాలంటే మనకి 45 grams అంటే తక్కువ అనుకుంటున్నారేమో. మీరు రోజంతా ఒక 7-8 hours టైప్ చేసినప్పుడు ఆ 45 grams ఈవినింగ్కి మీ చేతులకి ఫెటీగ్ వచ్చేస్తుంది, నీరసం వస్తుంది. 8 hours టైప్ చేసి 8 to 10 hours టైప్ చేసిన తర్వాత కంప్యూటర్ ముందు కూర్చొని అప్పుడు ఈ 45 grams అనేది చాలా ఉపయోగపడుతుంది అనమాట. అన్నిటికంటే కూడా లైట్ స్విచెస్ అనమాట, బాక్స్ వైట్ స్విచెస్ అనేవి ఇవి కైల్ బ్రాండ్వి. అలాగే దీంట్లో ఇప్పుడు నా దగ్గర ఇది గోల్డ్ ప్రోలో బాక్స్ వైట్ స్విచెస్ ఉంటాయి. అలాగే టీవీఎస్ గోల్డ్ వచ్చేసి దీంట్లోనేమో లాంగ్ హువా బ్లూ స్విచెస్ ఉంటాయి. పక్కన ఇమేజ్ చేస్తాను చూడండి, బ్లూ కలర్ స్విచెస్. వీటి యాక్టివేషన్ ఫోర్స్ వచ్చేసి 60 grams అనమాట. ఈవినింగ్కి ఆ కీబోర్డ్కి ఈ కీబోర్డ్కి ఒక 8 to 10 hours వర్క్ చేసిన తర్వాత మనకి సాయంత్రం
వీక్గా అనిపిస్తుంది, చేతుల్లో ఇంక ఎనర్జీ ఉండదు, కీబోర్డ్ని అంత ఫాస్ట్గా ప్రెస్ చేయలేము. ఆ 60 గ్రామ్స్ ఫోర్స్కి 45 గ్రామ్స్ ఫోర్స్కి యాక్టివేషన్ ఫోర్స్కి మనకి డిఫరెన్స్ అప్పుడు తెలుస్తుంది. అయితే అన్నిటికంటే లోయెస్ట్ యాక్టివేషన్ ఫోర్స్ వచ్చేసి లీనియర్ స్విచెస్లో ఉంటుంది. అవి ఏంటంటే మనం నొక్కినట్టు ఏమీ తెలియదు. టైపింగ్కి సైలెంట్గా ఉండాలనుకునే వాళ్ళు దాన్ని ప్రిఫర్ చేస్తారు. నాకైతే అది నేను ప్రిఫర్ చేయను, ఎందుకంటే నాకు కీ రిజిస్టర్ అయిందో లేదో నాకు కావాలి కాబట్టి నేను ఎప్పుడు కూడా ఇలాంటి క్లిక్కీ స్విచెస్ తీసుకుంటాను. అండ్ క్లిక్కీ స్విచెస్ ఏంటంటే క్లిక్ అండ్ సౌండ్ చాలా లౌడ్గా వస్తుంది. అది మనకు అందరూ ఉన్నప్పుడు, గ్రూప్గా ఉన్నప్పుడు, ఆఫీస్ ఎన్వైర్న్మెంట్లో అలాంటి చోట్ల అది పనిచేయదనమాట. బాగా వచ్చేసి పక్కన వాళ్ళకి డిస్టర్బెన్స్ వస్తుంది. నేను ఇంట్లోనే టైప్ చేస్తాను కాబట్టి నాకు దాంతో ప్రాబ్లం ఏమీ లేదు. అండ్ మీకు అలాంటి బంప్ టాక్టైల్ ఫీడ్బ్యాక్ రావాలి, మీకు అలాంటి ఫీల్ రావాలి కానీ డిస్టర్బెన్స్ రాకూడదు అనుకునే వాళ్ళు ఏం చేస్తారంటే ఈ టాక్టైల్ స్విచెస్ కొనుక్కుంటారంటే చెర్రీ బ్రౌన్ స్విచెస్ లాంటివి. ఇలా టచ్ చేసినప్పుడు మనకి సౌండ్ రాదు, క్లిక్ అనే సౌండ్ రాదు, కాకపోతే నొక్కాము అన్న ఇది మనకు తెలుస్తుంది. ఇంకా అది కూడా కాదు, ఇంకా కంప్లీట్గా సైలెంట్గా కావాలనుకునే వాళ్ళు లీనియర్ స్విచెస్ కొనుక్కుంటారంటే రెడ్ స్విచెస్ అనమాట. నా దగ్గర రెడ్ స్విచెస్ కూడా ఒక కీబోర్డ్ ఉన్నది, అది కూడా టీవీఎస్ వాడిదే ఎప్పుడుదో. ఇది చూడండి, ఇది టీవీఎస్ గోల్డ్ కీబోర్డ్, దీని లోపల రెడ్ స్విచ్ అనమాట. ఇది నొక్కినప్పుడు మనకి ఏమీ తెలియదు నొక్కినట్టు, కీ రిజిస్టర్ అయిందో లేదో కూడా గట్టిగా నొక్కాలన్నమాట. ఇది కీస్ సౌండ్ కూడా మీకు వినిపిస్తాను ఇప్పుడు. QW ఇది లీనియర్ స్విచ్ అనమాట, చెర్రీ MX రెడ్ స్విచెస్ ఇవి. ఇప్పుడు మీకు బాక్స్ వైట్ టీవీఎస్ గోల్డ్ ప్రోలో బాక్స్ వైట్ స్విచెస్ దీని మీద ప్రెస్ చేసి ఈ సౌండ్స్ వినండి, క్లిక్కీ సౌండ్స్ వస్తాయి దీంట్లో. దానికి దీనికి డిఫరెన్స్ మీకు తెలిసిందని అనుకుంటున్నాను నా మైక్లో. మరి మీకు డిఫరెన్స్ తెలుస్తుందో లేదో నాకైతే ఐడియా లేదు. మరి ఈ కీబోర్డ్ మీరు విండోస్కి యూజ్ చేయొచ్చు. అండ్ మీ దగ్గర డాంగుల్ ఉంటే కనుక కన్వర్టర్ USB to USB A to మైక్రో USB కానీ, లేదంటే USB A to USB-C కన్వర్టర్స్ దొరుకుతాయి కదా మనకి. ఆ కన్వర్టర్ పెట్టి దీన్ని మీరు ఆండ్రాయిడ్ మొబైల్లో కూడా యూజ్ చేసుకోవచ్చు. కీబోర్డ్లో ఇంకా ఎక్స్పెన్సివ్ కీబోర్డ్స్ కూడా ఉన్నాయండి. ఫర్ ఎగ్జాంపుల్ ఇది హైకు హెక్స్ గేర్స్ అని చెప్పి నేను దీన్ని చాలా కాలం క్రితం ఆన్లైన్ తెప్పించుకున్నాను అలీ ఎక్స్ప్రెస్లో. నాకు అప్రాక్సిమేట్గా ఆన్లైన్ వచ్చేసరికి ఇది 8,000 రూపీస్ దాకా పడింది అనమాట. ఎందుకంటే దీంట్లో ఫస్ట్ నేను కైల్ బాక్స్ వైట్ స్విచెస్ ఉంటాయని దీని ద్వారా తెలుసుకున్నాను. ఇది చూడండి, కీ తీస్తే ఈ ఫ్లోటింగ్ స్విచెస్ అంటారు, మీకు గాల్లో తేలినట్టు ఉంటుంది అనమాట, ఫ్లోటింగ్ స్విచెస్ అంటారు దీన్ని. ఈ కీస్ చూసారా, వైట్ కలర్ బాక్స్ లాగా ఉన్నది. ఇవి ఇప్పుడు మనకి గోల్డ్ ప్రో కీబోర్డ్లో కూడా అవే ఉన్నాయి. ఇవి ప్రెస్ చేసినప్పుడు చాలా కంఫర్టబుల్గా ఉంటుంది. ఈ కీబోర్డ్ మీద 10 hours టైప్ చేసినా కూడా అసలు ఎలాంటి ఇబ్బంది అనిపించదు. మీకు టైపింగ్ చేసి కూడా చూపిస్తాను టైపింగ్ స్పీడ్ ఎంత బాగా వస్తుందో. RGB కీబోర్డ్ కూడా ఉన్నది, మోటో స్పీడ్ అని చెప్పి. ఇది కూడా నేను అలీ ఎక్స్ప్రెస్ మనకి ఒకప్పుడు పనిచేసినప్పుడు దాంట్లో తెప్పించుకున్నాను. ఇప్పుడు అలీ ఎక్స్ప్రెస్ పనిచేయట్లేదు. దీంట్లో ఇంకొక అడ్వాంటేజ్ ఏంటంటే మనకి ఇది ఎర్గనామిక్ స్ట్రక్చర్ ఉంటుంది దీంట్లో. ఇది చూడండి, స్లాంట్గా ఉంటుంది కీబోర్డ్. ఇది చూసారా ఎలా ఉన్నదో. ఇలాగా మనకి టైప్ చేసేటప్పుడు మన రిస్ట్ ఇలా పెట్టినప్పుడు ఏ కంఫర్టబుల్గా ఏ పొజిషన్లో అయితే రెస్ట్ అవుతుందో అలాగే చక్కగా ఇలా కీబోర్డ్ మీద ఇలా పెట్టుకుంటే చక్కగా కీస్ మీద ఫింగర్స్ ఇలా రెస్ట్ అవుతాయి అన్నమాట. మీకు RGB లైటింగ్ ఇలాంటి హంగామా ఏమీ లేకుండా సింపుల్గా సాలిడ్గా కీబోర్డ్ కావాలి, కాకపోతే మెకానికల్ కీబోర్డ్ కావాలి. అందులో ఎస్పెషల్లీ మీకు ఇలా క్లిక్కీ స్విచెస్ కావాలి, టైప్ చేయడానికి చాలా ఫన్గా ఉంటాయి ఈ క్లిక్కీ స్విచెస్. ఇలాంటివి కావాలనుకుంటే కనుక ఈ రిక్వైర్మెంట్స్ అన్ని చీపెస్ట్ బాక్స్ వైట్ స్విచెస్ కీబోర్డ్ ఇది ప్రస్తుతానికి వరల్డ్లోనే ఇది చీపెస్ట్. దీని గురించి లినస్ టెక్ టిప్స్ అని చెప్పి ఒక అతను కూడా చాలా ఫేమస్ యూట్యూబర్, అతను కూడా ఇండియన్స్కి ఈ కీబోర్డ్ అంటే ఎందుకు ఇష్టం అని చెప్పి ఒక వీడియో చేశాడు. దీంట్లో వైట్ స్విచెస్ ఉన్నాయని చెప్పి రెడ్డిట్లో అడిగితే చెప్పారు. అందుకే నేను వెంటనే దీన్ని పర్చేస్ చేశాను. చాలా కంఫర్టబుల్గా ఉంది టైపింగ్, మీకైతే 100% సజెస్ట్ చేస్తాను. నెక్స్ట్ నేను మీకు టైపింగ్ వీడియో చేసి చూపిస్తాను, చూడండి ఎంత ఫాస్ట్గా టైప్ చేయొచ్చో దీని మీద. అది కౌంట్ డౌన్ అయిన తర్వాత స్టార్ట్ అవుతుంది రేస్. థర్డ్ ప్లేస్ వచ్చింది. చాలా రోజుల తర్వాత ఆడుతున్నాను కదా, మళ్ళీ రేస్ అగైన్ కొట్టాను. ఇప్పుడు ఎంత స్పీడ్ వస్తుందో చూద్దాం.
టైపింగ్ చేసేటప్పుడు యాక్యురసీ ఇంపార్టెంట్ అండి. స్పీడ్ ఆటోమేటిక్గా తర్వాత అదే వస్తుంది. నేను మిస్ అయ్యాను యాక్యురసీ. అదిగో చూసారా, 112 వర్డ్స్ పర్ మినిట్ ఫస్ట్ ప్లేస్ వచ్చింది. ఇలాగా మనం యాక్యురసీ బాగుంటే స్పీడ్ ఆటోమేటిక్గా వస్తుంది. మీకు అదే టైపింగ్ ఇక్కడ కిందకి కూడా చూపిస్తాను. కీబోర్డ్ ఎంత ఫాస్ట్గా కీబోర్డ్ మీద వస్తుందో. ఇంకొక రేస్ ఆడతాను. కీస్ మీకు కనపడేటట్టు పెట్టడానికి నాకు వీలు అవ్వట్లేదు. వన్ నాట్ 8 వర్డ్స్ వచ్చిందండి. కానీ ఫస్ట్ ప్లేస్ అతను కూడా 108 వచ్చింది, మనకి 108 వచ్చింది. ఇలాగా మీరు రెగ్యులర్గా ప్రాక్టీస్ చేస్తే టైపింగ్ స్పీడ్ కూడా పెరుగుద్ది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఎవరికైనా ఉపయోగపడుతుంది అనిపిస్తే దీన్ని వాళ్ళకి షేర్ చేయండి.